హాయ్ అందరికీ నమస్కారం. ఇది చూస్తుంటే మీకు బర్డ్ లాగా కనిపిస్తుంది కదా. యాక్చువల్గా దీని వాయిస్ ఎంత బాగా వస్తుందో నీకు ఎలా చేయాలో ఇప్పుడు చూపిస్తాను అనమాట. చూడండి, ఇప్పుడు ఫస్ట్ దాన్ని తీసుకొని నార్మల్గా ఒకసారి అది అంటే సౌండ్ ఎలా వస్తుందో చూడండి. ఇప్పుడు ఈ విధంగా వస్తుంది కదా. ఇప్పుడు అందులో వాటర్ పోస్తే ఏ విధంగా సౌండ్ వస్తుందో చూడండి. చూస్తున్నారు కదా, రియల్ బర్డ్ లాగానే వస్తుంది అన్నమాట. ఈ విధంగా వస్తుంది అనమాట. ఇంకొన్ని వాటర్ పోసేసుకొని ఇప్పుడు మళ్ళీ సౌండ్ చేస్తున్నాడు. చూడండి ఏ విధంగా వస్తుందో. చూస్తున్నారు కదా, ఎంత మంచి సౌండ్, కరెక్ట్గా బర్డ్ లాగానే వస్తుంది. చూస్తున్నారు కదా, సేమ్ బర్డ్ లాగానే వస్తుంది అన్నమాట. ఇదేం లేదండి, ఇందులో మనం కొన్ని వాటర్ పోయాలన్నమాట, అంతే. ఇది మనకి మట్టివి ఉంటాయి కదా, కుండలు ఉంటాయి కదా, దాంతో చేశారు. మీరు ఆల్రెడీ చూసిన వాళ్ళు ఉంటే కమెంట్ బాక్స్లో కమెంట్ చేయండి. యాక్చువల్గా మనం వాటర్ ఇది ఫుల్గా పోస్తే ఒకలాగా సౌండ్ వస్తుంది, కొంచెం హాఫ్ దాకా పోసి ఒకలాగా చేస్తే ఒకలాగా వస్తుంది అనమాట. యాక్చువల్గా మేము ఇది తిరుపతి వెళ్ళినప్పుడు కొన్నామన్నమాట. అక్కడ ఈ నార్మల్గా దేవస్థానాలు ఎక్కడికి వెళ్ళినా మనకి టాయ్స్ ఉంటాయి కదా, అక్కడ సైడ్ బాగా దొరుకుతున్నాయి. మేము స్టెప్స్ నుంచి వెళ్ళే సైడ్ అక్కడ పెట్టేసుకుంటే తీసుకున్నాము. ఇది 35 మీద పడింది. చాలా బాగుందండి, పిల్లలు అయితే బాగా ఎంజాయ్ చేస్తున్నారు. వాళ్ళకి కొత్తగా అనిపిస్తుంది అనమాట. ఇది మట్టిది కాబట్టి కూడా మంచిగా ఉంటుంది, పిల్లలకు కూడా ఏం ప్రాబ్లం ఉండదు. మీరు కూడా ఎవరన్నా వెళ్ళిన వాళ్ళు ఉంటే కమెంట్ బాక్స్లో కమెంట్ చేయండి. మీరు ఎక్కడ కనిపిస్తే కూడా పిల్లలకి ట్రై చేయించండి, తీసుకోండి, పిల్లలు ఎంజాయ్ చేస్తారు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.